ప్రభునామములో మీ అందరికీ నా వందనాలు తెలియజేస్తున్నాను. మరొకరి మీ ముందుకు రావడానికి దేవుడు చూపిన కృపను బట్టి దేవునామానికి స్తోత్రం కలుగునుగాక. మంచిది. ఈరోజు దేవుని వాక్యం ధ్యానించుకుందాం. ఆదికాండ 2వ అధ్యాయం 22, 23, 24 వచనాలు. తరువాత దేవుడైన యెహోవా తాను ఆదాము నుండి తీసిన ప్రక్కటి ముక్కను స్త్రీనిగాను నిర్మించి ఆమెను ఆదాము నొద్దకు తీసుకొని వచ్చాను. అప్పుడు ఆదాము ఇట్లను, నా ఎముకల్లో ఒక ఎముక, నా మాంసంలో మాంసము, ఇది నరిలో నుండి తీయబడిన కనుక నారి అనబడును. కాబట్టి పురుషుడు తన తండ్రిని తన తల్లిని విడిచి తన భార్యను హత్తుకొనును, వారు ఏక శరీరమయ్యుందురు. చదవని లేఖన భాగాల్లో మనం గమనించినట్లయితే దేవుడైన యెహోవా నరుడు ఒంటరిగా ఉండటం మంచిది కాదని చెప్పి తనకు సాటి అయిన సహాయంగా ఎవరిని చేశాడంటే ఒక స్త్రీని చేసి ఆదామునకు దీన్ని తీసుకొని వచ్చి అతనికి భార్యగా ఇచ్చినట్టుగా లేఖన భాగాల్లో మనం చూస్తూ ఉన్నాము. కాబట్టి పురుషుడు తన తండ్రిని తన తల్లిని విడిచి తన భార్యను హత్తుకొనును. ఈ వాక్యం సహోదరుడా గమనించాలి. దేవుడు నీకు సాటి అయిన సహాయంగా తల్లినో తండ్రినో లేకపోతే తోడబుట్టిన వారినో చేయలేదు, కానీ సాటి అయిన సహాయంగా భార్యని చేశాడు. నీ ఇంటికి నీకు భార్యగా వచ్చినటువంటి ఏ స్త్రీ అయితే ఉందో ఆ స్త్రీని మంచిగా ప్రేమిస్తూ ఉన్నావా? ఆ స్త్రీ నీ ఇంటికి వచ్చినటువంటి స్త్రీ, నీకు భార్యగా వచ్చినటువంటి స్త్రీ ఎవరైతే ఉన్నారో ఆ స్త్రీ తన తల్లిదండ్రులని, తోడబుట్టిన వారిని, బంధువులని, స్నేహితుల్ని విడిచి నీ ఇంటికి వచ్చినప్పుడు నువ్వు ఎలా ప్రేమిస్తూ ఉన్నావు? భార్యను భార్యగా చూస్తూ ఉన్నావా, లేకపోతే బానిసగా చూస్తూ ఉన్నావా? ఇది ఆలోచన చేయాలి. కొంతమంది ఏ స్త్రీ అయితే ఏ ఇంటికి కోడలుగా వెళ్తుందో ఆ ఇంటికి తన భర్త యొక్క తల్లిదండ్రులు అనగా ఆ స్త్రీకి అత్తామామలు ఏం చేస్తారంటే కొడుకు కోడలతో కొంచెం క్లోజ్గా ఉండడం, ప్రేమగా ఉండడం చూసి కొంతమంది, అందరు కాదు కొంతమంది సహించలేరు. ఎందుకంటే నా కొడుకు నాకు ఎక్కడ దూరం అయిపోతాడు, ఎక్కడ భార్య వల్ల చిక్కుకుంటాడు, మమ్మల్ని మంచిగా చూసుకోడు అన్న భయం కొంతమందికి ఉంటుంది. ఈ వాక్యం సహోదరుడా, ఒకవేళ నీ తల్లి నీ తండ్రి అటువంటి వారైతే నువ్వు గమనించాలి, వారి జీవితకాలం నీకు తోడుగా ఉండరు. తల్లిదండ్రుల మాట వినొద్దని చెప్తూ ఉన్నాను, కానీ ఏది వినాలో ఏది వినకూడదో ఆలోచన చేయాలి. అలాగే ఆ ఇంటికి కోడలుగా ఉండే స్త్రీ ఎవరైతే ఉన్నారో వివాహమైన తర్వాత నీవు నీ తల్లిదండ్రుల్ని, నీ తోడబుట్టిన వారిని విడిచి నీ అత్తగారింటికి వచ్చినప్పుడు నీకు సర్వము నీ భర్తే. నీ బాగోగులు చూసేది భర్తే, నిన్ను భరించేది, నిన్ను పోషించేది నీ భర్తే. కాబట్టి వివాహమైన తర్వాత కొంతమంది స్త్రీలు తల్లి మాట వింటూ ఉంటారు. తల్లి ఏది చెప్తే అది చేస్తూ ఉంటారు, లేదా తోడబుట్టిన వాళ్ళు ఏది చెప్తే అది చేస్తూ ఉంటారు. అది మంచిది కాదు, అది కుటుంబాలకి ఆశీర్వాదం కాదు, దీవెన కాదు. అటువంటి స్త్రీలు ఎవరైనా ఉన్నట్లయితే గమనించాలి, మీ కాపురాన్ని మీరే చేతులారా పాడు చేసుకుంటున్నట్టే. తల్లిదండ్రుల మాట వినొద్దని చెప్పడం లేదు, కానీ ఏది వినాలో ఏది వినకూడదో అది మీరు గమనించాలి. అంతేగాని వినాలని చెప్పను, వినకూడదని చెప్పను. ఏది వినాలో అది వినాలి, ఏది వినకూడదో అది వినకూడదు. భార్యాభర్తలు ఇరువురికి దేవుని వాక్యం సెలవిస్తుంది. భర్త భార్యని ప్రేమగా చూడాలి, బాధ్యతగా చూడాలి. భార్య అంటే బానిస కాదు. అలాగే భార్య తనకు భర్త అయినటువంటి వ్యక్తి ఎవరైతే ఉన్నారో వాక్యం ప్రకారం చూసినట్లయితే నువ్వు భర్తకు లోబడాలి అని దేవుని వాక్యం సెలవిస్తుంది. కాబట్టి నువ్వు ఎప్పుడైతే లోబడతావో అప్పుడు అతడు నిన్ను ప్రేమిస్తాడు. భార్యాభర్తలు ఇరువురు వాక్యం ప్రకారం చూసినట్లయితే ఏక శరీరమై ఉంటారు అంట. నీకు తోడుగా ఉండడానికి జీవితకాలం దేవుడు నీకు భర్తనిచ్చాడు, అలాగే భర్తకి భార్యనిచ్చాడు. జీవితకాలం మీకు తోడుగా ఉండేది మీరు ఇద్దరు ఒకరికి ఒకరే, కానీ మీకు తల్లిదండ్రులు కానీ, తోడబుట్టిన వాళ్ళు కానీ, బంధువులు కానీ, స్నేహితులు కానీ ఎవరు తోడుగా ఉండరు. కాబట్టి గమనించాలి, మీరు ఏక శరీరం అయి ఉందని దేవుని వాక్యం సెలవిస్తుంది. ఒకరిని ఒకరు అర్థం చేసుకుంటూ దేవుని యందు భయభక్తులు కలిగి జీవించినట్లయితే అటువంటి కుటుంబం ఏదైతే ఉంటుందో ఆ కుటుంబాలు క్షేమంగా ఉంటాయని దేవుని వాక్యం సెలవిస్తుంది. మంచిది. ప్రార్థన చేసుకుందాము. మహోన్నతుడ ప్రభాధిపతి నీకే వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లించుకుంటున్నామా. ఈ ఉదయకాలం ధ్యానించిన వాక్యాన్ని బట్టి మీకు స్తోత్రాలు చెల్లించుకుంటున్నాము. ఇదిగో తండ్రి, దేవుడైన యెహోవా నరుడు ఒంటరిగా ఉండటం మంచిది కాదు అని చెప్పి అతనికి సాటి అయిన సహాయంగా ఆదాములో నుండి ఒక ఎముకని తీసి స్త్రీనిగా నిర్మించి ఆదాము నొద్దకు తీసుకుని వచ్చినప్పుడు ఆదాము నరులో నుండి ఇది తీయబడిన కనుక నారి అనబడును అని ఆదాము అంటూ ఉన్నాడు. కాబట్టి పురుషుడు తన తండ్రిని తన తల్లిని విడిచి తన భార్యను హత్తుకొనును అని మీ వాక్యం సెలవిస్తుంది. ప్రభువా,
అవును తండ్రి, నరుడికి నాయన ఒంటరిగా ఉండడం మంచిది కాదని తల్లినో తండ్రినో ఇదిగో తండ్రి తోడబుట్టిన వారిని చేయలేదు, కానీ సాటి అయిన సహాయంగా భార్యను చేసినప్పుడు భార్యాభర్తలు ఎవరు ఏక శరీరమై ఉందని మీ వాక్యం సెలవిస్తుంది. వారి జీవితకాలం మట్టుకు నాయన వారు కలిసి జీవించుటకు సహాయం దయచేయండి. మీరే దీవించి ఆశీర్వదించమని నజరేయుడని సుశక్తి గల నామమున మిక్కిలి వినయంగా ప్రార్థించి స్తుతించి అడిగి వేడుకొంచున్నాము తండ్రి. ఆమేన్. అందరికీ వందనాలు. ఈ వాక్యం మీకు ఆశీర్వాదకరంగా ఉన్నట్లయితే మీ అభిప్రాయాన్ని కామెంట్ ద్వారా తెలియజేయండి. అలాగే అనేకులకు ఆశీర్వాదకరంగా ఉండేలాగా షేర్ చేయాలని ప్రభు పక్షాన మనం చేస్తున్నాను. మంచిది, దేవుని చిత్తమైతే రేపటి దినం కలుసుకుందాం. అందరికీ వందనాలు.